దేవుని యొక్క సువార్త ప్రకటించబడుతుందంటే ప్రభుయోత నిలబడిన కాలం వచ్చినప్పుడు పరిపూర్ణంగా ఉండడానికి ఎలాంటి లోపం లేకుండా నీ జీవితంలో ఎలాంటి మరి అంశం లేకుండా ప్రభు దగ్గర పరిపూర్ణ ఉండడానికి ఈ దేవుని అందించబడుతుంది. ఈ మార్గం అందించబడుతుంది. మన లోపల ఎలాంటి లోపం లేకుండా మరి దేవునికి ఇష్టం లేని ప్రతి నీచమైన విసరించుకొని తిరిగి ప్రభు చేత కనిపించడానికి ఈ మార్గం ఒక మార్గం కాబట్టి ఈ మార్గం చేత అందరూ కూడా పరిపూర్ణంగా మార్చబడి ప్రభు శిష్యులుగా వెంబడిస్తూ దేవుడు అందరికీ నిత్యంతో ప్రారంభిస్తున్నాం. రాబోతున్న రైతుల తండ్రి మహోన్నత పరిశుద్ధాత్మ దేవుడైన